你𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你𠊎个幫助在困難時，真實係忠心个朋友，證明了若雙手無離開過𠊎，當𠊎軟弱孤單無能力。你𠊎个幫助在困難時，真實係忠心个朋友。今下𠊎个心佮若个心連心，你拿開𠊎生活个重擔。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫。你係𠊎上帝，𠊎心相信你，𠊎个目珠看見若个愛，願若个大愛來光照𠊎，𠊎能享受主个憐憫，𠊎能享受主个憐憫，𠊎能享受主个憐憫。哥，你還日跈𠊎上神堂哪？ 毋知人毋閒呢，還親像人上神堂，鐳賺落來先拿。家有一隻精神來到這，有阿們嗎？ 阿們。 啊，𠊎相信自家準備正心了，自家愛來讚美主，愛敬拜主，也愛接這个話語，也愛來个聖餐个哈。那自家來徛好手，自家齊齊來禱告呀。親愛天父，感謝你，今到下晝，𠊎兜有這樣个心，𠊎相信來到這地，都係上帝个恩典。今日當𠊎兜愛讚美你，𠊎兜愛敬拜你，在這个聚會，你聖靈來牽帶來膏抹𠊎兜儕，也有聖餐，聖靈也膏抹，因為𠊎兜儕相信，透過聖靈，𠊎兜攏總得到若个精神，得到若个福，透過這个聚會，有神蹟發生，有上帝个大方門發生。𠊎兜儕相信，𠊎兜儕活著得到強，𠊎兜儕有病痛儕得到身體健康。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。上帝祝福大家。 哈利路亞！再拍手一下，分主耶穌上帝。自家準備好，自家讚美自家个上帝，阿們。哈利路亞！哈利路亞！自家來接主耶穌上帝，阿們。自家齊齊來拍手。齊齊來接主耶穌上帝。齊齊來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。齊齊來接主耶穌上帝。齊齊來榮耀耶穌名字。主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。讚美和散那，讚美和散那，讚美和散那，榮耀个名字，讚美和散那，讚美和散那，讚美和散那，榮耀个名字。齊齊來接主耶穌上帝。阿們。齊齊來榮耀耶穌名字。係麼儕上帝？主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。自家手擎起來，讚美和散那，讚美和散那，讚美和散那，榮耀个名字，讚美和散那，讚美和散那，榮耀个名字，讚美和散那，讚美和散那，讚美和散那，榮耀个名字，榮耀个名字，榮耀个名字。哈利路亞！因為有上帝生，自家毋會驚，阿們。哈利路亞！自家齊齊放拍手，來齊齊來讚美上帝。上帝來自耶穌个名字，醫治好𠊎，佢親像𠊎，在十字架來擔𠊎个罪，3日翻生，到今晡日。備自家个心，自家來讚美上帝，自家來感恩對主耶穌上帝，因為到主耶穌上帝恁好，因為到有主耶穌上帝，自家毋會驚，因為到有主耶穌上帝，自家有今晡日，因為到有主耶穌上帝，自家毋會驚過所做个日子。因為主耶穌上帝，無放忒自家。感謝你主耶穌上帝，感謝你个生命，感謝你主耶穌，感謝你上帝。感謝你个寶血，感謝你主耶穌上帝。哈利路亞，哈利路亞，哈利路亞，耶穌你个寶血，哈利路亞。耶穌若寶血，洗淨吾个罪。耶穌若寶血，清淨𠊎兜儕。耶穌若寶血，分𠊎有和平。耶穌改變𠊎兜儕，耶穌改變𠊎兜儕。吾个心清淨，因為若寶血，吾生命存在。因為若寶血，吾上帝恁近。因為若寶血，耶穌若哈利路亞，哈利路亞，哈利路亞！感謝你，耶穌，感謝主耶穌，𠊎兜唱歌哈利路亞，𠊎兜讚美哈利路亞，𠊎兜敬拜耶穌，𠊎兜敬拜主耶穌。感謝若个生命，感謝若个犧牲，感謝你，主耶穌，感謝若个愛。哈利路亞，哈利路亞，耶穌上帝，感謝你，耶穌上帝。哈利路亞，𠊎兜敬拜你，𠊎兜讚美你，𠊎兜榮耀主耶穌。一條心來榮耀你，一條心來敬拜你，感謝你，主耶穌。哦啦啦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 啦吧，沙啦呀啦啦啦呀啦吧啦呀啦啵，耶啦嘛啦呀啦吧啦呀啦啵，耶啦嘛啦呀啦啵。感謝你，耶穌上帝，感謝若个恩典，感謝你，聖靈，聖靈，哈利路亞。哦啦吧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 西，感謝你，主耶穌，感謝你，耶穌上帝，哈利路亞。𠊎請講聖餐个上來，哈利路亞。哦啦吧啦呀啦吧啦呀啦啵，沙啦呀啦吧啦呀啦吧，伊啦吧啦呀啦吧西。哈利路亞！一切个感恩，一切个榮耀，就係耶穌基督个。感謝若个恩典，感謝若个愛十分大。你全能个上帝，阿們。強大个上帝，為了惜𠊎兜，為了若愛恁大，你降若个聖靈下來，出世，就係安到耶穌基督死在十字架，阿們。就係為了贖𠊎兜人類，從不了罪惡脫到个方面。阿們。麼人相信，麼人信認，得到永遠个生命。阿們。今晡日啊，透過這个餅，透過這个酒，就係𠊎兜紀念耶穌基督2000零年前做了最大个恩典分𠊎兜人了。感謝這个酒，感謝這个餅，𠊎親像在耶穌基督个名，𠊎兜食了，𠊎兜飲了，也得到上帝个恩典。今到𠊎兜儕愛拿項這个餅，來，齊齊來發出去，大家好撿到這餅。兄弟姊妹可以發出去。謝你主， 阿們。 若个恩典，若个愛，已經你做出，顯出分𠊎兜了。 阿們。 今到𠊎兜將把這个餅，𠊎兜愛紀念。兄弟姊妹們，攏總兼有餅，自家來徛䟘來，用親手，自家來聽上帝个話語。 阿們。 這个話語就係講到，𠊎當日傳分你兜个，原係從主，就係主耶穌定賣个夜，拿起餅來，感謝了就破開，拿來食。這係吾个身體，為你兜破開个。你兜應當愛恁樣做，為了紀念𠊎。 阿們。 兄弟姊妹們，主耶穌做了分自家，佢个身體佢犧牲，佢个生命犧牲，攏總為了佢个惜，為了自家信佢儕，信認佢儕，得到永久个生命。 阿們。 自家能佮上帝合作，共一下。 阿們。 在耶穌基督个名，自家拗包了，自家齊齊來食。自家齊齊拿䟘這杯來，自家聽上帝个話。食後佢也照樣拿起杯來，講：「這杯係用吾个血所立新約。你兜每輪食个時候，愛恁樣做，為到係紀念𠊎。」主耶穌講：「你兜每輪食這餅，食這酒，係表明主个死，等到佢來。」 阿們。 耶穌交代自家个信心，愛等到佢來，因為佢个寶血流下，赦免清淨自家个罪个方面，自家个心裡得到清淨，自家能來到天父个面前， 阿們。 自家能喊佢天阿爸。阿們。在耶穌基督个名，自家齊齊來飲。感謝你主，自家齊齊來，自家來感恩，自家來感謝佢，自家感謝佢个恩典，自家感謝佢个愛，自家來感謝佢个犧牲，佢个愛十分大為了自家，自家有佢，自家有所做个日子，自家有意思，自家有前途，自家得到永久个生命，自家來拍手，分自家个主耶穌。感謝你主，感謝你个恩典，感謝你个恩典，自家來唱哈利路亞。感謝你主。哈利路亞，哈利路亞，哈利路亞，自家再唱哈利路亞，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 哈利路亞。𠊎兜讚美你，𠊎兜感謝你，感謝若个生命，感謝若个犧牲，𠊎兜得到永遠个生命。感謝你，主耶穌，哈利路亞！自家拍手分自家个主耶穌。感謝你主，感謝你个恩典，今當徛䟘正手來，𠊎禱告分攏總兄弟姊妹。感謝你主，今當晝，𠊎兜儕相信，當𠊎兜讚美，當𠊎兜榮耀，阿們。若个神蹟降下分𠊎兜儕，阿們。身體弱得到強，身體有病痛得到醫治，身體得到健康，阿們。麼个病都好，透過若个鞭傷，攏總得到健康。 阿們。 在耶穌基督个名， 阿們。 得到儕齊齊來講哈利路亞。哈利路亞。感謝你主，今日當𠊎兜會聽若个話，因為若个話能帶𠊎兜得勝，這个話帶𠊎兜獨立，在耶穌基督个名，分膏抹這个僕人傳出去，膏抹攏總聽這个話，𠊎兜齊齊得這个恩典，齊齊得這个福，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！哈利路亞！ 哈利路亞！ 大家講耶穌惜𠊎， 耶穌惜𠊎， 耶穌全能， 耶穌全能， 耶穌強大， 耶穌強大，阿們！阿們！ 那，朋友坐就係，大家左手、正手，背後講一聲，耶穌惜自家。阿們！感謝主，感謝主。那，坐轉去。大平安，攏總有精神，有興趣。那，𠊎相信，自家一隻禮拜，過一隻禮拜，自家就過得，等緊得到拜六，係無呢？但係呢，因為拜六，自家心中有準備正，來榮耀主，來讚美主。當自家榮耀佢，讚美佢，有喜樂，降下分自家心中，對無，兄弟姊妹？那，𠊎聽到恩福日該隻拜六，自家這个客家復興，哇，有恁多人得到神蹟，一隻一隻阿姊，講佢耳空聾聾聲得，但係上帝做神蹟分佢，今到佢耳空聽真真，佢講，阿們。佢有在裡底。啊，𠊎相信其他兄弟姊妹也有得這个神蹟，有無？啊，有敢上來講見證嗎？毋敢。敢敢？上帝做神蹟，自家就會敢敢做見證。阿們。那，自家知，該本日自家好多隻禮拜自家慶祝耶穌，無過隻禮拜好9日个哈，耶穌升天，耶穌轉天堂。那，自家信仰个主，毋會salah个主，知天堂路，佢等過來，來了做佢个大事，做了佢會倒轉天堂。阿們。佢倒轉天堂，佢毋係講無睬自家，佢愛降聖靈下來分自家。表示麼个？上帝有佮自家同在，佢毋係放自家單儕了孤寂樣。佢愛派聖靈下來，佮自家同在，在世間裡共下行。阿們。小組，這个日子就係五旬節，五旬節，五旬節麼个？五旬節都講到聖靈降臨，意思聖靈降下來，落自家个心中，分每隻自家人得，牽帶自家，祝福自家，分自家力量。阿們。那，係啥愛？係啥愛聖靈落？無著。自家愛緊，聖靈降臨，這下自家係講有時間，這个禱講下就，𠊎禱聖靈降下，充滿落每隻自家心中肚裡底。聖靈落心中肚，第一个記號麼个？自家會講這舌嫲話，會講靈話。兄弟姊妹莫嚇到，講靈話聲啊，自家會仰般，會自然軟軟下去啊，到，該就係表示上帝落若心，阿們。哈利路亞！那，自家特別有聖靈降臨，在使徒行傳1第4節，耶穌愛上天个下，愛轉升天个下，佢交代佢个門徒，你吂好離開這个耶路撒冷，你去一个會堂，一个地方會堂，佢就去一間屋，在棚頂个，該sama个禱告會。禱告無下，無下，有个經節講，有話降下來，有麼个舌嫲像火樣人降下，該就表示聖靈下。阿們。聖靈充滿落佢兜，落了佢兜个底，攏總講各樣各樣个話。阿們。哈利路亞。為聖靈能帶自家過鋪鋪弇弇个問題。阿們。聖靈分自家力量，聖靈分自家聰明智慧，聖靈牽帶自家，聖靈分自家同在，行這个社會。但係呢，因為這个社會恁多痛苦，恁多煩惱，恁多迫切，自家需要這个全能个主，來牽帶自家个路途，自家得到勝利。阿們。阿們。你毋好講自家單單，自家單單能力，自家單單聰明，講這講這，有限制。阿們。係無呢？有限制，但係自家依靠上帝，依靠聖靈，聖靈無限制。阿們。哈利路亞！那，今當𠊎都講到，因為到聖靈，自家變得勝个人，又過得勝。阿們。係無聖靈牽帶自家，自家無可能曉得勝到出尾，真正个得勝。那，因為到聖靈，自家比得勝个人又過得勝。阿們。大家同𠊎講，因為到聖靈，𠊎比得勝个人又過得勝。阿們。一路放上帝。那，今當𠊎講到，但係自家需要聖靈呢？第一，自家來看。第一，但係自家需要聖靈，因為到聖靈分自家強个力。第一，這point一放出來。啊，吂有看這point一，你放出這來，Kisah Rasul 1第8節放出來。使徒行傳1第8節，Kisah Rasul 1第8節，這个經節恁樣講到。但係你曉接得到上帝个大能，上帝个權柄，係講聖靈降下在若个，聖靈落若心中肚，你得到上帝个大能。得到个大能做麼个呢？凶人，佮人相打，毋係。阿們。得到佢个能，得到佢个權柄，自家喊自家麼个？做佢个見證。特別在屋下肚，若四周圍，過了去到哪位都好，毋識个人自家做佢見證分佢知，傳上帝个話分人聽。阿們。講若隔壁个，聖靈降下自家，分自家能做佢个見證。問若隔壁，你帶了多隻人來聖堂？吂有，毋敢做見證，係無啊？聖靈分了自家全能个力量，分自家能做見證。阿們。哈利路亞。那，但係自家需要聖靈啊，因為到第一，放出來第一，因為到聖靈分自家強个力量。Efesus 3:16，因為到聖靈分自家強个力量，這point一放出來。因為到聖靈分自家強个力量。這个Efesus 3:16節樣講到，這保羅講，Paulus講，𠊎禱告，為了照上帝父母个父个光榮，強搣強若个心，透過聖靈。阿們。Paulus禱告，𠊎也來禱告，為了聖靈分你強个力量來去傳這福音。阿們。哈利路亞。透過聖靈落若个心中，分自家強个力。這保羅禱告，阿們。自家來禱告，透過聖靈落若个心中，分你強个力。這樣人自家需要聖靈，因為聖靈分自家強个力。攞放上去。Baca。那，2提摩太1第7節恁樣人講到，因為到上帝分自家毋係驚个靈。阿們。講若隔壁个，上帝毋係分自家驚个靈。但係上帝分自家麼个？分自家強个靈。強个靈曉搣䟘自家个精神，強个靈曉搣䟘自家个信心，強个靈曉搣䟘自家敢前進，強个靈曉帶自家敢傳上帝个話語，強个靈曉分自家來對付一切个問題。阿們。所以講你這單儕个需要強个靈，就係聖靈。阿們。聖靈分自家強个力，聖靈分自家強，敢去對付攏總个問題。聖靈分自家強个力量，強个信心，敢對付自家个病痛。自家毋會講，哎喲，𠊎凶哦，愛用个忒哦，愛用个無樂意哦。聖靈分佢強个力，透過耶穌个鞭傷，𠊎得到醫治；透過耶穌个鞭傷，𠊎身體得到健康。聖靈分佢強，聖靈分佢聰明智慧。阿門。哈利路亞。那，聖靈毋係分自家驚，所以自家對付麼東西，毋好猛分佢驚著著。但係𠊎看自家做隻基督徒，做隻上帝个子女，時常猛發生，會驚死哦，分佢驚著著。係無呢？有在這裡啊？無在這裡，因為佢無錯。時常𠊎看到自家猛到，會發生恁驚哦，驚到乜嘢，驚著著，變深下去，毋敢下手，毋敢謙卑，驚到。但係，今當晝，𠊎愛講兄弟姊妹知，聖靈分佢強个靈，分佢強个力量，強个精神，強个敢前進。阿門。哈利路亞。自家每隻人需要聖靈个力量，自家單儕个力量有限制，所以自家全下愛依靠聖靈。但係自家需要聖靈，因為到聖靈時常分自家強个力。阿門。那，這樣人自家多多來禱告，佮聖靈親密，佮天父親密，禱告，讚美佢，佢會降下分自家力量。當自家弱，當自家有問題，當自家煩惱，來上帝个面前，佮聖靈講話，聖靈，或者天父，𠊎渴哦，𠊎弱哦，𠊎驚哦，分𠊎力量，分𠊎精神，分𠊎力量，佢分你。阿門。自家當有問題，當弱，當煩惱，毋係該勢利勢分人聽。阿門。勢分上帝聽，第一，毋係該Facebook个勢。阿門。毋係該傳哩傳，毋係讓人搣大搣大這个問題，搣大搣大這个煩惱，搣大搣大，榮耀這个痛苦。耶穌个名自家搣大去。阿門。有痛苦，有問題，有煩惱，有病痛，猛猛來到上帝个面前，求上帝，講佢知，𠊎驚哦，上帝，𠊎驚哦，天父，𠊎驚哦，聖靈，𠊎就恁顫，𠊎毋敢前進，但係𠊎知你有佮𠊎同在，𠊎敢前進。佢降分你力量，降分你精神，降分你敢。阿門。這裡毋係該傳四散人知，哎喲，𠊎有兩樣問題，毋係傳分人知。阿門。講一隔壁知，阿爸佢傳出Facebook。第二，但係自家需要聖靈。第二，因為聖靈時常佮自家同在。阿門。因為聖靈時常佮自家同在。那，但係𠊎會講聖靈時常佮自家同在呢，佢个經節就在這个Yohanes 14:16節，約翰14章16節，恁樣人講到，耶穌吂有升天，吂有上天之時，佢講分佢个門徒知，佢講：「𠊎佮天父討，分你一隻救你个，救你个樣。」因為得分你隻救你个，為了麼个？為了佢佮你同在，永遠永遠。今晡日，上帝个話語講自家知，上帝耶穌基督派聖靈下來落自家个心中，永永遠遠佮自家同在。所以，講若隔壁知，毋使驚哦。有聖靈佮佢同在。阿門。有聖靈在佢心中佮佢同在，永遠永遠佮佢同在。因為這个經節講，𠊎佮天父討，佢分你一隻救你个，幫助你个，為了麼个？為了佮佢同在，到永遠永遠，到自家鼻空頭無去，佢佮佢同在。鼻空頭無去，佢還帶自家上天。阿門。帶自家个靈个意思啊。這个17節，恁樣緊講到，該係麼人啊？該就係真理个靈。Roh kebenaran，真理个靈，17節。真理个靈，這个世界毋識佢，也無接受佢。係哪儕人曉接受佢？講若隔壁知，自家信佢儕。但係佢毋曉接受佢呢，因為佢兜毋識佢。但係兄弟姊妹識耶穌基督。阿們。耶穌基督佮天父討，分自家救自家一隻係麼个？就係這个真理个靈，都係講个聖靈，降下分自家，佮自家同在，到永遠永遠。但係，你兄弟姊妹，或者自家識佢，因為到佢佮你同在，佢在若个心中。聖靈在自家个心中肚裡歇到，所以講若隔壁个心中毋好有垃圾。係麼个垃圾？毋係垃圾，毋甘願毋好裡肚放到，不壓毋好裡肚放到，罵人毋曉原諒毋好裡肚放到，該係垃圾啊！阿們，該係毋強啊！聖靈啊裡肚歇，佢會歇清淨清淨。阿們。所以，自家毋甘願、不壓、罵人、咒人、講壞人、是非，毋好到裡肚放哦。來放忒佢。阿們。因為聖靈裡肚歇，佢會淨。Sampah裡肚放到，久來久去，秋風變成病。阿們。係無呢？阿姊阿姊，做番婆人，做婦道人，做人个番婆个阿姊阿姊，攏總後尾有煮菜間。煮菜，下工頭兩日無漚，仰般？後尾个。啊，你知，垃圾裡肚放到，久來久去仰般？若心肝肚秋風。毋好裡肚放，阿們。講佢知，自家毋好个想个。講若隔壁知，自家來想个毋好个。搣淨个聖靈裡肚歇，阿們。哈利路亞！分明儕講哈利路亞！分明儕拍手分主耶穌。2哥林多13、14節，恁樣人講到，這都係毋係恁該个，就係上帝个恩典分自家。透過主耶穌基督个恩典，透過上帝个愛，透過自家佮聖靈親密，攏總自家都儕佮佢親密个。阿們。因為聖靈佮自家同在，永遠永遠，自家就會佮佢親密，會佮聖靈來去。意思麼个？自家有時間來禱告，自家有時間來讚美主，自家有時間來敬拜主。因為佢在裡肚，自家去到尾毋使講，見到苦難舊日，毋係講你轉去做了番婆人个，轉去屋下个後尾見到所人，幾下點鐘無出。但係若老公問，佮騙牧師講，見到你會親密，𠊎毋係喊你仰人啊，有个時間安排時間，啊？自家佮聖靈親密，佮聖靈禱告，啊，每日去人都曉，佮心中肚裡底，阿們。無到家都坐人都曉，係無呢？啊，每日都曉，時間都細量都還曉，阿們。哈利路亞！你莫害𠊎啊，分人尋啊！你愛騙牧師講，見到苦難親密，幾下點鐘無出，也你老公个咖啡又無沖，來菜又無煮，菜又煮忒鹹，毋記得，害佢血壓啊哈。阿們。分明，佮聖靈親密，佮天父親密，啊，每日都曉，隨時啊，每日祈禱都曉，你會得炒飯都曉，做麼你炒飯之時，若个聲莫講恁，莫恁多聲出，因為大家擔保梅珍佢毋會。梅珍你知啊？恁可惜，仰般知有撇撇个梅珍擔保落去，一頭炒飯，一頭唱歌，个梅珍真辣。那，第三个，但係自家需要聖靈呢，因為聖靈時常分自家提醒自家，攏總主耶穌教自家个。聖靈提醒自家，攏總自家這道識聽个。透過這个經節教出个道，對主耶穌教出个，自家聖靈提醒自家。那，所以自家來聚會，就愛好好聽道。毋好你當過講你个打法，你會接到哪？係無呢？毋好你單個你講道，你个思想，屋下風爐毋知有禁到無？衫褲毋知有收無？該會曉接到哪？該佢有提醒你，你無聽啊？阿們。這道自家講出，自家接到，放去心中肚，該你毋記得，聖靈會提醒你。欸，𠊎這禮拜，阿平牧師講到，時常上帝佮你个同在，自家驚變毋會驚。阿們。係無呢？因為有上帝佮你个同在，有上帝，自家你也會學來講，欸，𠊎這禮拜聖靈个提醒自家，𠊎這拜六，平牧師講，聖靈分自家力量，曉對付這个病，對付這个弱，對付這个渴，係無呢？啊，所以聖靈時常提醒自家，放自家記得，攏總个聽了个，攏總上帝教出个，攏總這个道講出个，攏總主耶穌教出个，佢提醒自家。阿們。分明在拍手。哈利路亞！𠊎請這搞琴搞鼓上來。那，這个經節講在約翰福音14第26節。約翰福音14:26節，佢恁樣講到。那，但係這个安慰，大安慰就係講个聖靈，就係聖靈安慰自家。你噭，你煩，佢安慰你。阿們。你噭，你迫塞，佢安慰你。阿們。這就係派下天父，派下分自家个，在耶穌基督名，阿們。佢教自家攏總一切，過了提醒自家攏總自家識聽過个，這道个。耶穌教自家識聽過个，這道理教自家識聽過个，這真理教自家識聽過个。聖靈提醒自家，所以自家就愛放好好耳空，好好个思想，好好个心中來接上帝个話。這其他有麼个？自家單儕讀來聖經，自家讀聖經，讀了，這个聖靈曉提醒自家。哦，這經節𠊎讀了，哦，這經節𠊎看了，聖靈提醒自家。你渴，你無力量對付若个問題，對付若个痛苦。哦，𠊎讀了一段福音，樣人講，在腓立比4:13節到14節樣講到，上帝分自家新个力量，能夠對付一切个問題。阿們。 阿們。 那，因為到韶早五旬節，聖靈降臨下來，今到自家接下去，𠊎就禱告。麼人有渴慕个心，有肚飢个心，聖靈降下落若心中，佮你同在，分你力量，佮你同在，提醒你，佢分你新个話。啊，該下一下禱告真實，你毋好望正手，毋好望左手，若个思想，若个心中，單淨正在聖靈，正在主耶穌个係，該佢係講有人會講出巴拉巴拉巴拉西嘎拉巴，毋使望別聽。阿們。你愛有渴慕个心，毋好tahan-tahan，自家愛講，講个，阿們。啊，那，自家企䟘來哩哈。因為到聖靈降臨，上帝降佢个聖靈下來，充滿落分自家，自家來讚美一條歌來。 耶穌上帝，𠊎來若面前哩。耶穌上帝，𠊎來拜你。耶穌上帝，𠊎來若面前哩。 自家一條心正在上帝个去，毋好乜別聽正。這小小短短時間，自家一條心專个心來正在个去。佢降佢个靈下充滿落能分你。記得，自家世間裡歇到，自家需要聖靈大家同在，因為聖靈分自家力量，因為到聖靈時常大家同在，因為到聖靈提醒自家攏總自家識聽過个，自家需要个。兄弟姊妹們，一條心正在主耶穌个。 耶穌上帝， 自家齊齊來讚美佢。 𠊎敬拜你。耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。一條心來拜佢，讚美佢。哦，拉巴拉巴， 耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 大家時常講出主耶穌个名，毋好忘今朝，毋好忘舊時。毋係你佮上帝共下，你還有个心。 哈利路亞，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 哈利路亞。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎來拜你。 大家來拜佢，大家來敬拜佢。 耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎愛拜你。耶穌上帝，𠊎來若面前裡，耶穌上帝，𠊎來拜你。耶穌上帝，𠊎來 聖靈愛降下分自家落自家心中，大家準備正好好，係講若頭，試著愛出聲出聲个，莫驚莫驚出聲个，敢敢出聲个，聖靈充滿落若个心中，因為聖靈分自家熱氣好，自家講若个靈話，講若个舌頭話，自家莫驚，莫忘舊時，莫忘今朝。 耶穌上帝，𠊎敬拜你。耶穌上帝，𠊎敬拜你。 大家講哈利路亞， 哈利路亞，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 哈利路亞。 大家拍手分佢，哈利路亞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 。哦啦啦啦啦，巴拉呀啦布，哈利路亞，感謝你聖靈，聖靈，聖靈，降下分𠊎兜人，充滿了若个榮耀。哦啦巴拉巴拉巴西，聖靈降下，聖靈下若心中，聖靈落若心中。哦啦巴拉巴拉巴拉巴，係若口愛講大講个。哦啦巴拉巴拉巴西，嘞嘞嘞嘞，哦啦巴拉巴拉巴拉嘞嘞嘞嘞嘞嘞，哦啦巴拉嘞嘞嘞嘞嘞嘞嘞，哦啦巴拉巴拉巴西，嘞嘞嘞嘞，充滿，聖靈落，聖靈落心中，聖靈落心中。哦啦巴拉巴拉巴拉巴西，哦啦巴拉呀啦嘞嘞嘞嘞嘞嘞，哦啦巴拉嘞嘞嘞嘞嘞嘞嘞，哦啦巴拉呀啦啦巴拉呀啦巴，哦啦巴拉嘞嘞嘞嘞嘞嘞嘞，哦啦巴拉巴拉巴拉，每日得到，每日得到若个恩典，每日你講麼个問題，聖靈落心中，落心中，聖靈落心中，靈話講出來，靈話顯出來。哦啦巴拉嘞嘞嘞嘞嘞嘞嘞，哦啦巴拉嘞嘞嘞嘞嘞嘞嘞，哦啦巴，哦啦巴拉啦，哦啦巴拉嘞嘞嘞，西卡拉巴拉呀啦，哦啦巴拉嘞嘞嘞嘞，哦啦巴拉巴拉，哦啦嘞嘞嘞嘞嘞嘞，沙拉呀啦啦啦巴拉，哦啦巴拉呀嘞嘞嘞嘞嘞，西卡拉巴拉呀啦巴，哦啦巴拉嘞嘞嘞嘞嘞嘞，哦啦巴嘞嘞嘞嘞嘞嘞，哦啦巴嘞嘞嘞嘞嘞嘞嘞，西卡拉巴拉呀啦巴，聖靈落若心中，聖靈降下分你，靈話顯出來，敢敢講个，敢敢講个，哦啦巴拉嘞嘞嘞，心中肚裡莫tahan，講个，哦啦啦嘞嘞嘞嘞嘞，哦啦巴嘞嘞嘞嘞嘞嘞，莫tahan，哦啦巴啦啦啦啦，聖靈落來，來充滿落來。準備好，聖靈落若心中，落心中。這權能落若心中，這權能落若心中，靈話講出來，靈話。充滿落去，充滿落去，聖靈下，聖靈落心中，噴得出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 ，靈話噴出來，靈話噴出來。𠊎禱告分每隻攏總兄弟姊妹，得到醫治，這个病痛，得到醫治，得到身體健康，聖靈降臨分你，噴得出，噴得出，噴得出，拍手分主耶穌。 哈利路亞。 感謝你，天父，感謝你，天父。感謝你，聖靈，你降臨分這个會友。 阿門。 佢兜能得到這个靈話，佢兜榮耀你。 阿門。 聖靈時常牽帶攏總兄弟姊妹。 阿門。 毋識放忒你，時常分你新个力量， 阿門。 新个精神，時常提醒攏總兄弟姊妹，麼个你聽了个，從這个話，從這个經書，你聽了个，聖靈提醒你。感謝你，聖靈。自家擎䟘手來，伸手。感謝你，主耶穌，你祝福攏總這个會友，分佢新个力量， 阿門。 新个精神， 阿門。 有病得到醫治，在耶穌基督个名， 阿門。 𠊎禱告，𠊎感恩，自家齊齊來講， 阿門。 阿門。哈利路亞。那，兄弟姊妹們，請坐到堂上呢，𠊎相信，自家有得到上帝个精神， 阿門。 得到佢个恩典，有試到佢个惜，阿門。有試到啊？有哈？那，攏總兄弟姊妹，可能有新來个，你毋係別人，大家都兄弟姊妹，在耶穌基督裡面，時常每一拜六有來个，上帝也祝福自家有樣个專心，自家來聽下這个報告來。 今下時間自家來分奉獻，弟兄姊妹奉獻入來信封肚去，散會之時，弟兄姊妹奉獻入轉箱肚去，在背尾个。 送愛人同工，恭喜弟兄姊妹6月份儕生日快樂，長命富貴，上帝祝福弟兄姊妹。客家聚會每隻拜六4點。青年少年聚會每隻拜六6點半暗晡頭。自家聖堂有兩輪聚會，禮拜日，第一段9點，第二段6點。上帝祝福弟兄姊妹。 哈利路亞，拍手分自家个主。啊，𠊎相信自家得到上帝个恩典。那，頭先自家落之時，自家就得到這个信封，自家來準備將這个奉獻，分最好个自家个上帝好做主个工作。那，自家齊齊企䟘來，自家來禱告。親愛个天父，感謝你个恩典，感謝你个福，𠊎兜儕有今晡日，像𠊎兜儕有，都係上帝个恩典。今當𠊎兜會帶這个奉獻，在耶穌基督个名，親像這个奉獻，做主个工作在裡底。感謝你，主耶穌，今當自家來結束這个聚會。榮分該奇妙上帝，全能个上帝，時常愛同在个上帝。感謝你天父，就祝福這个聚會。那今到僕人愛禱告分這个會友，今日月生日个，今日月生日个可以擎䟘手來，𠊎禱告分攏總兄弟姊妹。主，你看，你這个會友今日月生日个擎䟘手，主耶穌祝福佢，隨時上帝增加分佢1歲，上帝也增加新个精神、新个力量、新个健康。上帝照顧，上帝保佑，佢个大全家，上帝佮佢同在，去哪位都好，上帝佮佢同在，上帝照顧保佑一切个對敵，奉耶穌基督个名撇開，佢个子女子孫，阿們。讀書做頭路做工，攏總上帝照顧，阿們。在耶穌基督个名个禱告。感謝你主，今日到𠊎兜兄弟姊妹，愛轉各儕屋下，𠊎兜儕相信聖靈有佮𠊎兜同在，帶𠊎兜轉到屋下。兄弟姊妹們，自家來擎䟘雙手來，自家个聚會到這為止，自家來接一个天父个平安、快樂、健康，充滿落自家个心中。主耶穌个愛毋識絕，佢惜自家，佢把獻出來，佢死，佢復活，為了每隻人相信佢儕得到永遠个生命。聖靈毋識離開過自家，自家弱，佢分自家強；自家毋精神，佢分你精神。 阿們。 佢佮你同在，分个新个力量，帶自家个得勝。 阿們。 在耶穌基督个名，自家得到，自家齊齊來講。 阿們。 阿們。上帝祝福大家，坐到講轉呢。